오늘이 있음을 나는 기뻐합니다. 오늘보다 좋은 날이 있어도 오늘이 있음을 나는 기뻐합니다. 존재하는 것을 사는 날의 생활 돌판에 새기며 지나간 날의 진실하지 못한 것을 다시 기억하지 않으며 부끄럽지 않은 삶의 웃음을 웃고 싶다. 오늘 비록 괴로운 일이 더 많을지라도 슬픈 일이 더 많을지라도 고통의 모형이 만들어져 해 앞에 나처럼 세워졌어도 나는 나에게 주어진 오늘을 지극히 사랑하리라. 어디엔가 숨어있는 기쁜 일을 위하여 오늘처럼 내가 있음을 나는 기뻐합니다. 오늘이 있으니 내가 있다는 것에 감사하며 오늘도 주어진 내 삶에 최선과 노력을 다해야겠습니다. 좋은 걸 중에서 좋은 걸 중에서 하나의 심지어 일로 유죄 아멘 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 아멘